แน่ คันบ่ได้ 2 ทุ่มก็เอา 3 ทุ่มค่ะ เบียดเทียมไง เดี๋ยวไปใส่ ไปอย่างนครพนมสกลพุ้น ไปเนี่ย ไปกับรถไผ บักหยุดมาครับ ท่านมาสั่ง ไปเอาร้าน ร้านไผ่ ซอยเนี่ยพี่น้อง เอ้ย ยังก่อน เนี่ยสด อีกเขาถามว่า ไปหยัง ยายไปหยัง ยายไปเอาร้านไผ่ ไปเอาไก่แต่ร้านไผ่ มาปลูกข้าวคั่วนั่นล่ะ มาพี่น้อง มากินซอยจุอยู่เซ ติดมันเนี่ย ตับไม่ได้เลย ตับได้อยู่ได้ล่ะ มา มา ซอยจุ เสียร้องไห้พร้อม ไป ไปเล่นนั่น ไป คิดไปเรื่อยละ เดี๋ยวใหญ่มันเล่น มันไข่มาเลยมา เล่นมา เล่นมา เห็นบอลหาของแม่นั่น เจ้าเพียพร้อมมัน นะ แล้วไปบอกว่าน้องเงินกินหน้าเพิ่นบ่กินข้าวเลยติ เอาซื้อลาบเพิ่นบ่ยอมกินลาบ เพิ่นสิฮู้ว่าเพิ่นสิได้จุ เพิ่นเลยบ่กิน โอ้ เพิ่นจั่งใด นั่น ข้อยพากินข้าวเห็นบ่ ว่าซั่น เอา เดี๋ยว มาลงมา เป็นตัว แซ่บไป ฮะ เอาข้าวคั่วอีหยังคือสิเบิดลูก บ่เหมือนดอก ป้า ข้าวคั่วอีหยังเบิดแต่บักพริก ข้าวคั่วเฮาบ่เบิด ไปเอาน้ำพอมึงวางไว้ เออ เจียวเพีย เพียสดๆ ขาใหม่ๆ เลยพี่น้อง อยู่เฮียนผู้เดียวสำหรับมัน จุจุจุ คู่เลยจ้ะ ไปน้ำกัน เอาแบงค์สอง ไปทั้งสองไปไปมา มาเอาเล่าก็สิอยู่ได้ แต่มาเบิดบ้าบ้านนี่ เออ พี่แกงมาอยู่ขัวแม่งมาอยู่ขัวแม่งมาอยู่ขัว เอาขัว ไม่ใช่ เป็นเม็ดเป็นเม็ด เฮ้ย มามา มาช่วยหน่อย เว้ย ข้าวว่าซั่นน่ะ เขาไปซื้ออยู่ แล้วข้าว ข้าวเดียวเบิดบ่ นี่ติดมันยังแซ่บ อีกก่อน อีกก่อน ลาบก็ต้องลาบดอก มันอยู่ในตู้ มันอยู่ลาบ เอาล่ะ ลาบย่ำเลย เอาบ่เบิด ที่ลาล่าง ไปล้างหลังบ้านให้ยายลิลูก จุ่มลงน้ำ เออ จุ่มลงน้ำก็ใส่กะละมังมาโลด สุดยอดเลย นี่ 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 หนู เอาจานเนี่ย เออ มันมีตับ ซอย ซอย ย่างเมื่อ ไม่เห็นเลย ไม่ใจอยู่ ไปคุณล่ะ อ๋อ คุณลาบอยู่ เย็นมากกันนะ บ้านพี่น้อง มัน ลาบเนื้อนี่แหละ จุจุ เอาไปซื้อจ้ะ เอาไปซื้อมาจากแต่บ้านนั่นนะ เอาลาบ ซื้อลาบอ่ะ เออ กินก่อน มากินแบบแบบ กินที่ทุก โอ้ สร้างว่าแท้ เนี่ยสดๆ ครับ ลาบ พองานมาบ่ โอ้ย บ่ อันนี้ไปอันนั้นเพิ่น อันนี้ไปซื้อเพิ่น ซื้ออยู่บ้านใด บ้านพุ้นเหรอ โนนสนาม อ๋อ ที่ได้หลายๆ 50 บาท หลายได้แบ่งออกแล้ว แบ่งออก มามา แซ่บๆ มาพี่น้อง มากินลาบกับแม่ อาหารสิงโตมันเนี่ย อยู่ร้อยเอ็ด เสรภูมิ จุเบิ่งกันนะแม่ ได้รักกินตาบ่ ไม่เป็นนวล บ่กิน โอ้ย ยายกินแล้ว ทำไม ยังแต่พ่อใหญ่ได้ยังวะ เดี๋ยว ลวก ลวก เอาหันอยากกินเหรอ หั่นเราที่เราไป เดี๋ยวเราไปกันข้าวกัน อ้ย เออ เนี่ย อีกไหม เนี่ย อีกไหม เนี่ย เสีย ข้างหลัง หม้อ นั่งลงดีๆ ไปเอาหม้อมาให้ก่อน อันหม้อนั่นตักลวกโพดน่ะ น้ำปลาอันต้มอันนั้นอยู่หั่น ไปหั่นเอาไปโลด หั่นเอาไปลวกโลด เนี่ย โอ้ย ฉีกไปแล้ว มันยังสิกินมัน ไก่มาก มันไก่มากเลย อาการกินข้าว ดีมาก ทอดเลยเนาะ กินเลย เอาเว้ย อันเนี้ย มึงนอนนั่นนะ ได้ขนาดนี้เดี๋ยวก่อนนะ มา มา ไก่ลงมา เออ ปกกระเบียงน่ะ ตักหลุมเลย ตักหลุมไว้พุ่นล่ะ เอาไหม ไอ้บีบ่อยู่ ฮะ ไอ้บีบ่อยู่ เออ เอ้ย โอ้ย ยังนั่นเนี่ย เก็บแหงก่อนบ่ เออ ใช่ มันแหงมันกินเลย เอา กิน กิน มา มา เอ้ย ยังไง แม่ แซ่บๆ นำกัน เอามา เอามา เอาเรื่องใหญ่ โอ้ นักขอบ ตกเหนียวมันจิตกระเตื้อนหลาย พอเป็นว่า โอ้ พอดีเฮามางานบวช งานบวชยังหน้าอยู่ไฮ่นาเดียว โอ้ย นกมันสิลงสั่นเดียว เอาไม้สาวมาดึงเอา กดเอา มาตัว นั่งงานบวชสิ แล้วเฮาเพิ่นนั่นจัดงานบวชเขาบ่มีมา สิลืมๆๆ แล้ว บ่ได้ปรุงอะไรมั้งเนี่ย เออ เป็นส่วนเจ้า มาเลย เพชรมา โต๊ะจีนป้อม เพชร เขา เห็ดมันสุดยอดเลย ผู้ใดจมหยังวะ ร้องเพลงเสือวานจมมุ่น อะไรนะ ตามีสีผมดอกเหล้าเหรอ เจ้า ดีมาก ดีมาก อ่านโทรศัพท์อ่านนี่บ่ น้ำมาใส่ เนี่ย มึงใช้เบอร์ยัง ใช้ของอะไรยัง นี่ยังสิโทรเอิ้นแมว แม่โทรโทร เออ ใส่ แมวอยู่บ้าน ไม่อยู่บ้าน กดโลด โทรมาหา โอ้ย แม่มากินข้าว เอาแม่มึงไปกับไอ้ เออ แม่ ไอ้บีบ่แม่นติ เอาตังค์บ่แม่นติ เห็นว่าอ้ายเรา นี่เว้ย เราโอนตังค์มาบ่แม่นติ นี่จะให้ ไม่ก็ได้ ซึ่ง น้อยใจ น้ำมัน ละลายในปาก น้ำมันแตกในปาก บอลเขาคาดปะ แต่ว่าคือแบบ เขาก็รู้ก่อน ฮัลโหล จื้อเขาว่าหยัง ฮะ ป้าแล้วไปเอาน้ำให้กล้วยอยู่ ว่า มันมีตุ่ม เขาปิดอ่ะ เขาปิดจักโมง เขาจะเปิดจักโมง เขาไปกินข้าวบ่ ร้านขายเครื่องไฟฟ้าเนี่ย เออ หม่องใดก็ได้ เอาหม่องใดก็ได้ เออ หม่องใดก็ได้ ในตลาดคือสิบ่ มันก็สิบ่แน่นคือสงกรานต์ดอก บ่ ไปมั่งหม่องอื่นมันก็ได้ เอามั่งสมบัติมั่งหยังก็ได้กัน ว่าเขาสิได้บอกให้คู่เลยเหรอ ลองมึงโลดเลย มึงหันเลย เดี๋ยวอีใส่บักควาย ควาย ควาย เออ เมียเอ้ย ด่ากูใส่แอปโพอยู่ เมียเอ้ย ด่ากูใส่แอปโพพร้อม เอาครับ ไอ้พาลูกแม่ดีเด้อ ดำดิ เฮ้ย ดำมึง แมว แม่ตูพาดำมาแต่น้อย เนื้อมันสุกแล้วบ่แบง เงินใหม่หรือบ่ เปลี่ยน ลวก จะลวก เปิดแต่ว่าลวกเนาะ เขามากินดิบเข้ามา เป็นดาวเหรอ เฮ็ดเดียวกันเนี่ย สิฮ้อนไม่ได้ มันก็เป็นแถวนั่น นั่งตากแดดยังว่าบ่ฮ้อนอยู่ เฮ้ย มันเหมือนกับเป็น โทรศัพท์ โทรศัพท์ คือ แล้วแต่โทรศัพท์แม่ โทรศัพท์แม่โทรมาเหรอแม่ ฮัลโหลครับ เสียงอะไรไหนให้วะ เสียงน้องพิมพ์ให้แต่น้อยๆนั่นน่ะ จับผักพี่น้อง เห็นป่ะ สุดยอดเลย เนี่ย เสียงน้องพิมพ์ให้แท้ แบบสามกัดครับ